รเด้อพี่น้อง เสลดพังพอนตัวผู้ เสลดพังพอนจะมีสองชนิด มีตัวผู้ตัวเมีย ต้นผู้จะมีหนาม ใบแหลมๆ ยาวๆ แหลมๆ มีแถบแดงๆ ทางกลางใบ ใบยาวเรียว แต่ละข้อใบจะมีหนามออกทุกด้าน หนามแหลมคม อันตราย ระวัง หนามแหลมๆ สรรพคุณกะแก้พิษงูกัดทุกชนิดเด้อพี่น้อง งูหยังกะซ่าง ของมีพิษแก้ได้ วิธีการใช้กะเอาใบสดๆ มาหย่ำกินเลยพี่น้อง ใบสดๆ จักกำมือหนึ่ง หรือหน่อยกว่าหั้นก็ได้ แล้วแต่ถนัด จักสี่ห้าหกใบ เดี๋ยวใบน้อยใบใหญ่ มาหย่ำๆ กลืนกินน้ำเลยพี่น้อง หย่ำกิน กลืนกินน้ำใบเสลดพังพอน สำหรับกากที่หย่ำแล้วก็มาโปะไว้ สำหรับกากที่หย่ำแล้วก็มาโปะไปที่ปากแผลที่ถูกงูกัด หรือว่าถูกแมลงสัตว์กัดต่อย โดยเฉพาะงู เป็นสำคัญกะงู โดยเฉพาะตัวนี้ล่ะสำคัญเลย เสลดพังพอนแก้พิษงู แม้สิเป็นงูสามเหลี่ยม ก็เคยเจอมาแล้ว ถูกงูกัด งูสามเหลี่ยมแล้วงูทำทาน ก็ใช้ใบเสลดพังพอนมาเคี้ยวๆ กิน นี่ก็สามารถแก้พิษงูได้คือกัน แม้แต่ตะขี้เข็บตะขาบกัด แมลงสัตว์กัดต่อย แมลงป่อง ทุกชนิดเนาะ อีกอย่างหนึ่งมันก็ไปนิยมไปเฮ็ดเป็นนวด เป็นครีม ครีมนวดแก้ปวด ทาปวด แก้ปวด แก้แมลงสัตว์กัดต่อยคือกัน เป็นสำเร็จรูป คล้ายๆ เป็นครีม คล้ายๆ ยานวด ยาทา แก้พิษแมลงสัตว์กัดต่อยทุกชนิดเด้อพี่น้อง อันนี้ต้นเสลดพังพอน อันนี้เป็นตัวผู้ ของทุกอย่างในโลกจะมีของคู่กันตลอด มีตัวผู้ก็ต้องมีตัวเมีย มีของคู่กัน ส่วนมากจะนิยมต้นผู้เด้อพี่น้อง จะมีสรรพคุณดีกว่าตัวเมีย ใบต้นผู้จะมีหนาม ต้นสูงก็ประมาณเมตรกว่าๆ แล้วแต่ดินดี ถ้าดินหม่องใดดีๆ มันก็งาม สำหรับวิธีการใช้เสลดพังพอนก็ตามที่บอกเบื้องต้นเนาะ ก็ใช้ใบสดๆ หย่ำเลย เก็บมาจักสี่ห้าใบ หย่ำๆๆๆ กลืนกินน้ำใบเสลดพังพอน สำหรับกากที่หย่ำแล้ว เฮาก็มาโปะที่ปากแผล โปะไว้ เพื่อดูดพิษงู พิษสัตว์แมลงต่างๆ ที่มีพิษ กะถ้าหย่ำแล้วก็สังเกตเบิ่งลิ้นจะแหล่ๆ เด้อพี่น้อง อย่าตกใจ ใบอันนี้มันจะทำให้ลิ้นแหล่ ประมาณมื้อสองมื้อก็จะหายเอง สำหรับใบเสลดพังพอน บางคนบ่เคยหย่ำ เพิ่นสิตกใจ ลิ้นคือแหล่ๆ เพิ่นสิว่าเนาะ ปากแหล่ ลิ้นแหล่ คล้ายๆ กินบักหว้า คล้ายๆ กินหมากหวดข่า สำหรับเสลดพังพอน จะมีรสชาติบ่ค่อยขม บ่ค่อยจืด นั่นจักหน่อย จืดๆ หย่ำกินเลย แก้พิษงูต่างๆ แม้แต่งูสามเหลี่ยมก็เคยเจอมาแล้ว งูสามเหลี่ยมและงูทำทาน งูทุกชนิด งูกระบะ งูทุกอย่าง แก้ปัญหาเบื้องต้น ก่อนจะฮอดมือหมอโรงพยาบาล เพื่อบรรเทาอาการเจ็บปวดของพิษงูเด้อพี่น้อง ควรนิปลูกไว้ตามแจฮั้วแจสวน สรรพคุณอย่างอื่นก็บ่ค่อย อีกอย่างหนึ่งเพิ่นก็ไปเฮ็ดไปยานวดยาทา เป็นครีม เป็นผสมหลายๆ อย่าง ผสมยาแก้ปวดหลายๆ อย่าง จะทำให้มีสรรพคุณแก้ปวดเส้น ปวดเอ็น ปวดแข้ง ปวดขา แต่ที่หลักๆ ก็คือแก้พิษแมลงสัตว์กัดต่อยล่ะพี่น้อง สำหรับต้นเสลดพังพอน สำหรับวิธีการปลูกก็ใส่เบี้ยเด้อพี่น้อง จะออกหมาก หมากโลนลงก็เป็นเบี้ยเกิดต่อๆ ไป ปลูกง่าย ปลูกได้ขึ้นได้ทั่วทุกพื้นที่ งาม ปลูกทีเดียวใช้ได้หลายปี แตกหน่อแตกพันธุ์ไปเรื่อยๆ สำหรับต้นเสลดพังพอน ใบแห้งๆ ก็มาบด ตากแดด มาอบบด ให้ม่วนๆ ผสมกับยาแก้ปวดต่างๆ เนาะ เป็นครีมทาแก้ปวดก็ได้คือกัน สำหรับเสลดพังพอน อันนี้จะเป็นตัวผู้ ต้นผู้ จะมีหนาม หนามตามข้อตามป่อง แต่ละข้อแต่ละป่องจะมีหนามออกรอบทิศทางเลย หนามแหลม หนามคม ก็ระวัง ระวัง สำหรับหนามหลาย ต้นเสลดพังพอนตัวผู้เด้อนี่พี่น้อง ลักษณะก็มีใบยาวแหลมเรียว มีแถบแดงๆ ทางกลาง อันนี้คือต้นตัวผู้ ตัวเมียจะใบ สำหรับต้นตัวเมียหรือว่าตัวแม่จะบ่มีหนาม แต่ใบเขียวๆ บ่มีแถบแดงๆ ทางกลางเด้อ สังเกตเบิ่งตัวผู้ตัวเมียจะแตกต่างกัน แต่เพิ่นนิยมเอาตัวผู้ไปเฮ็ดยาสมุนไพรแก้พิษ ถอนพิษแมลงสัตว์กัดต่อย ถอนพิษงูทุกชนิดเด้อพี่น้อง เวลาถืกงูถืกแมลงสัตว์กัดต่อย ขี้เข็บแมงงอดตอด ให้นึกถึงใบเสลดพังพอน มาเคี้ยวกินสดๆ เลย กะเคี้ยวแล้วก็เอากากที่เคี้ยวเอามาโปะให้บาดแผลที่ถืกแมลงสัตว์กัดต่อย ถืกงูกัด แล้วก็จะดีเอง สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ซะก่อน ถ้ามักก็กดไลค์ อย่าลืมกดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนคลิปต่อไป สำหรับคลิปนี้ก็สวัสดีครับ